공사를 막 너무 하니까 정국이 얼굴이 이렇게 했는데 드릴을 자꾸 제 귀에다가 BTS 救国与 Jimmy 在昨天正式退伍，两人结束退伍仪式后，就立刻开直播与阿米们分享当兵期间的有趣故事。由于救国和 Jimmy 两人在新兵训练时是连号，睡觉是按照号码睡搭同铺，两人也因此睡在隔壁。Jimmy 却爆料自己睡得很痛苦。 잘 때 팔을 두 손 올리고 이러고 자고 있는데 꿈에서 공사를 막 너무 하니까 다다다다다 이러면서 제 팔이 너무 저려서 깼는데 정국이 얼굴이 이렇게 했는데 드릴을 자꾸 제 귀에다가 근데 자기 베개를 놔두고 왜 자꾸 여기에 올라서 자는지 제가 일어나서 얼굴만 밀고 다시 자면은 또 얼굴이 여기 있고 예 아주 고통스러운 기억이 있어요. 그건 좀 고생했던 것 같아요. 의지하고 싶었나 봐요. 좀 많이 됐죠? Jimmy 无奈的打小报告，这段故事让磕国民 CP 的 ARMY 全嗨翻，纷纷表示救国在他梦里施工，真梦工厂，画面感好强。这对真的没在谈吗？就只是在谈热恋期的事情。